ހިމެނެނީ ސީން މީދޫ ގުލްޝަން އުމުރުން 22 އަހަރުގެ މިނަން ރަޝީދާ، އުމުރުން 24 އަހަރުގެ މުޙައްމަދު އަޙްސަންއާ، ހެންވޭރު ހާލިފް ހޯރަފުށި ރަޙްމާނީ ހިޔާ އުމުރުން 25 އަހަރުގެ ޝިފާއުﷲ ޢަބްދުލް ވާހިދު. އަދި މި މައްސަލައާ ގުޅިގެން ކުރެވުނު ތަހުގީގަށް މި މައްސަލާގަ ހިމެނޭ 18 އަހަރުން ދަށުގެ ކުއްޖާ އަދި މީނަ ވަނީ މަރުވި އިޝާރާ މާރާމާރީ ހިންގި ކަމަށް ތަހުގީގަށް އިއުތިރާފްވެސް ވެފަ. މީގެއިތުރު މި މައްސަލާގަ ހިމެނޭ މީހުންގެ މައްސަލަ އެޓާނީ ޖެނެރަލްގެ އޮފީހަށް ފޮނުވާފަވަނީ ލިބިފައިވާ ހެއްކާ ގަރީނާއެކުގަ ކަމަށްވެސް މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ވަނީ ވިދާޅުވެފަ. މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 2 ވަނަ ދުވަހުގެ ރޭ ހިނގި މި މާރާމާރީގެ ތަހުގީގު ނިންމާ ބަންޑާރަ ނާއިބުގެ އޮފީހަށް ފޮނުއްވީ މިދިޔަ އާދިއްތަ ދުވަހު ކަމަށްވެސް މައުލޫމާތު ލިބިފަވޭ. މީގެއިތުރު މާލޭގަ ހިނގި މާރާމާރީގަ ވަރަށް ބޮޑަށް ޒަޚަމްވެ ހޮސްޕިޓަލްގަ ފަރުވާ ދެމުން ދަނިކޮށް މި މަހުގެ 11 ދުވަހުގެ ރޭ މަރުވި ހެންވޭރު ތަނބުރުގޭ އުމުރުން 14 އަހަރުގެ ޝިފާއު އިސްމާއިލްގެ މައްސަލައިގެ ތަހުގީގަށް ހޯދަން ބޭނުންވާ މީހެއްގެ ނަމާ ފޮޓޯ ފުލުހުންގެ އިދާރާއިން ވަނީ ހާމަކުރައްވާފަ. އަދި އާންމުކުރައްވާފައިވާ މި ފޮޓޯގައި މާލެ މުނިސިޕަލިޓީގެ ޚާއްޞަ ދަފްތަރު އުމުރުން 18 އަހަރުގެ މުސްތަފާ މުޙައްމަދު. މި މައްސަލައާ ގުޅިގެން މިހާތަނަށް ތިން މީހަކު ފުލުހުންގެ ބެލުމުދަށަށް ގެންދަވާފައިވާ ކަމަށް ވެސް މައުލޫމާތު ލިބޭ. ހަމައެކީގަ ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ކަމަކީ، މީގެ ތެރޭގަ ފުލުހުން ބެލުމުގެ ދަށަށް ގެންދެވުނު މީހުންގެ ތެރޭގަ ގާފަލި ވިލިނގިލި ވަސްމީރުމާގޭ އުމުރުން 24 އަހަރުގެ މުޙައްމަދު ވަސީމާ، ހެންވޭރު ބުރުނު އުމުރުން 20 އަހަރުގެ ހުސެން ނަހްލާން ޢަބްދުލް ޤައްޔޫމާ، ގަލޮޅު މަސްއޮޑިގޭ އުމުރުން 25 އަހަރުގެ އިޙްސާނުއްދީން ރަޝީދު. މިހާރު މަރުގެ މައްސަލަ އަދި އޭގެއިތުރުން ޝިފާއުގެ މަރުގެ މައްސަލާގަ އަޅުމެން ހައްޔަރުކޮށްފަ މިހާރުވެސް ތިބޭނެ މި މާލެ ތެރޭގެ މާރާމާރީ ހިންގުމުގެ އިސްކޮށް ހަރަކާތްތެރިވާ މީހުން. އެއީ މި ކަންތައްތައް ހުއްޓިފަ އޮތުމުގެ އެންމެ ބޮޑު ސަބަބު ކަމަށް މި އަޅުން ދަންނަވާނީ. އޭގެ އިތުރުން މި ފުލުހުންގެ އިތުރުން މި އަދި އިތުރު ބަޔަކު ޔުނިފޯމް ލީ ބަޔަކު މާލެތެރެ ބެލެހެއްޓުމަށް ނިކުމެ އެބައުޅޭ. އެއީވެސް އެކަމުގެ މި ހައްލުވެފަ އޮތުމުގެ އެއް ސަބަބު.